จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล เครือข่ายวิทยุชุมชนภาคเหนือ ท่านกำลังรับฟังสถานีวิทยุชุมชนเพื่อการเผยแผ่พระพุทธศาสนาในเครือข่ายสถานีวิทยุคลื่นสีขาว สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน ท่านกำลังรับฟังสถานีวิทยุพระพุทธศาสนาคณะสงฆ์อำเภอฝาง ต่อจากนี้ไปขอเชิญท่านรับฟังรายการธรรมะประทีปส่องทาง ดำเนินรายการโดยหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝาง เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง ญาติโยมก็จะต้องทำหน้าตี้ของใผของมัน หน้าตี้ก็คือก๋านได้มาประพฤติปฏิบัติ บ่ผิดหลักผิดธรรมกำสอนของพระพุทธเจ้า ตื่นเจ๊าญาติโยมต่างคนละต่างมีหน้าตี้ของใผของมันตี้จะพึงกระทำและปฏิบัติ พระเจ้าพระสงฆ์อยู่ต๋ามวัดวาอาราม สัญญาระฆังตื่นนอนขึ้นมาก็ไหว้พระสวดมนต์แผ่เมตต๋า ออกรับบิณฑบาต กวาดทรายดายหญ้าดูแลวัดวาอาราม ถ้าเป๋นวันพระวันศีล ตุ๊เจ้าพระสงฆ์ก็ไปหื้อศีลหื้อปอนแก่ศรัทธาญาติโยม นี่เป๋นหน้าตี้ของตุ๊เจ้าพระสงฆ์ ญาติโยมก็มีหน้าตี้ หน้าตี้ของจาวบ้านเซาะว่าหากิ๋น หน้าตี้ตี้จะไปทำบุญสุนทาน วันพระวันศีลนี่อย่าได้ไปขาดเน่อญาติโยมเน่อ ไปวัดไปวาจ๋ำศีลกิ๋นตาน เนี่ย บ่าเดี่ยวนี้ช่วงนี้อาตมาภาพก็เปิดโอกาสหื้อศรัทธาญาติโยมได้ร่วมกั๋นไปประพฤติปฏิบัติธรรมวันเสาร์ ทุกวันเสาร์เนี่ยญาติโยมตั้งแต่ 9 โมงเถิง 11 โมงเกิ่ง ณ ตี้สำนักปฏิบัติธรรมแห่งตี้ 21 ของจังหวัดเชียงใหม่ ตี้สำนักวิปัสสนาน้ำบ่อซาวา ก็ขอเจิญจวนญาติโยมป้อออกศรัทธาสาธุชน บ่ว่าใก้บ่ว่าไก๋ หื้อได้ไปร่วมกั๋น ไปฮู้จักมักคุ้นไหว้พระสวดมนต์รับศีล เจริญสมาธิภาวนา เดินจงกรมแผ่เมตต๋า พร้อมกั๋นนั้นเฮาก็ยังมีอาหารก๋านกิ๋นต้อนรับญาติโยม บางท่านก็นำอาหารก๋านกิ๋นสำรับกับข้าวไปเปาะไปฮอมกั๋น แต่ตางวัดก็ได้จัดเตรียมไว้เป๋นบางส่วน น้ำชากาแฟ ถือว่าเฮาไปร่วมกั๋นเนี่ยญาติโยมได้เถิงอาหารใจ๋ และก็อาหารก๋ายตวย เนี่ย เผือกข้าวตอนน่ะญาติโยมเน่อ บ่ใจ้เมิน เผือกข้าวตอน 9 โมงเถิง 11 โมงเกิ่ง รับประทานอาหารว่างแล้วก็ปิ๊กบ้านใผบ้านมัน ตี้อยากจะหื้อไปเนี่ยญาติโยมก็เพราะว่าอยากจะหื้อได้ฮู้จักหลักแนวในก๋านประพฤติปฏิบัติ ถึงแม้ว่าเฮาบ่ได้อยู่ประจ๋ำ ได้ปฏิบัติเป๋นประจ๋ำ ฮู้จักหลักแนวในก๋านดำเนิน ในก๋านประพฤติปฏิบัติแล้ว ญาติโยมก็สามารถตี้จะนำไปประพฤติปฏิบัติ ในเคหสถานบ้านจองของเฮา เฮาบ่จ๋ำเป๋นจะต้องไปวัดวาอารามก็ได้ เพราะมันไปยากมายากในปัจจุบันเนี่ย นี่ก็ผ่านมาอยู่สามเสาร์ละ บางท่านบางคนก็ต่างเอาแม่ไป เอาใส่รถยนต์รถเครื่องไป 11 โมงเกิ่งเตี้ยงก็ไปฮับ นี่ก็ถือโอกาสหื้อเปิ้นได้สร้างบารมี ลูกๆ หลานๆ ได้จ้วยส่งเสริมป้อแม่ ไปสร้างบุญสร้างกุศลสร้างบารมี ลูกหลานก็ได้บุญได้กุศลตวย ป้อแม่ก็มีจิตใจ๋อันอิ่มเบิกบาน อิ่มเอิบเบิกบานกับ ก๋านสร้างปารมี กำว่าปารมีก็คือก๋านสร้างบุญ ญาติโยมเน่อ ก๋านสร้างบุญนั้น บุญเป๋นจื้อของความสุข เฮาต้องเซาะแสวงหาบุญคือความสุขเนี่ย บุญจะเกิดขึ้นได้ จะต้องอาศัยก๋านกระทำ เรียกว่ากิริยาแห่งก๋านทำบุญ กิริยาแห่งก๋านทำบุญนั้นญาติโยม มีสามประก๋าน เรียกว่ากิริยาวัตถุสาม นึ่ง บุญเกิดจากก๋านให้ทาน สอง บุญเกิดจากก๋านรักษาศีล สาม บุญเกิดจากก๋านภาวนา ทาน ศีล ภาวนาเนี่ย เป๋นหลักใหญ่ตี้เฮาชาวพุทธตังหลายตี้จะพึงประพฤติปฏิบัติ เป๋นหลักใหญ่ เป๋นหนตางหื้อเกิดปารมีและบุญได้อย่างดียิ่ง เพราะฉะนั้นก๋านหื้อตานจึงเป๋นหน้าตี้ของชาวพุทธ ก๋านรักษาศีลก็เป๋นหน้าตี้ของชาวพุทธ ก๋านได้บำเพ็งเจริญสมาธิภาวนาก็เป๋นหน้าตี้ของชาวพุทธ ทาน ศีล ภาวนานี่เป๋นหลักใหญ่เน่อญาติโยม เป๋นจาใดเฮาจะต้องหื้อตาน ทานะแปลว่าก๋านหื้อก๋านให้ ก๋านหื้อตานเนี่ย ทานะแปลว่าก๋านหื้อก๋านให้ ก๋านหื้อตานนั้น เปื้อจะตัดกิเลสตั๋วนึ่งตี้มีอยู่ในจิตในใจ๋เฮา กิเลสตั๋วนี้เปิ้นฮ้องตั๋วมัจฉริยะ ตั๋วตระหนี่ ตั๋วขี้เหนียวเนี่ยญาติโยมนะ ตั๋วตระหนี่ ตั๋วขี้เหนียว อยู่ในจิตในใจ๋เฮามันหนัก มันหนักกว่าตั๋วตี้เฮาได้หื้อตาน เพราะว่าจิตใจ๋เฮามันฮับเอาอย่างเดียว จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง เนี่ยมันหนัก เนี่ยฮับอย่างเดียวนี่มันหนัก เฮาจะต้องผ่อน จะต้องคลาย จะต้องเฉลี่ยเจือจานความสุขหื้อแก่บุคคลอื่นด้วยก๋านหื้อตาน น้ำตี้ไหล คือน้ำตี้ใสสะอาด น้ำตี้บ่ไหลก็คือน้ำในบวก ในตรม ในตุ่ม ในหม้อ ในไห ญาติโยม เมื่อก่อนสมัยบ้านเมืองบ่เจริญ เฮาเข้าแพะเข้าป่า ไปหาหลัวหาฟืน หาเห็ดหาหอน ตวยน้ำฮ่องน้ำห้วยขึ้นไป น้ำบ่จ๋ำเป๋นจะต้องเอาลูกบ้านลูกจองไปตวยอะนะ เฮาก็ไปวัก เอามือไปวักทำแป๋งควักไปตักกิ๋นน้ำห้วย สะอาดจืดสนิทดีญาติโยม กิ๋นแล้วก็บ่มีโรคมีภัย น้ำนี่คือน้ำไหล น้ำไหลคือน้ำตี้ใสสะอาด ตรงกั๋นข้ามน้ำตี้มันบ่ไหล อยู่ในบวก ในตรม ในตุ่ม ในหม้อ ในไหนี่ญาติโยม มันมีแต่สิ่งตะกอนนอนข้น สิ่งสกปรก เชื้อโรค ยั้วเยียะไปหมด มีตะกอน บางทีเฮาก็ลองเอาแก้วไปตักมาสักแก้วนะญาติโยมเน่อ เฮาก็นึกว่ามันใสละ มันมีอะหยังปะปนอยู่ในน้ำใสนั้น ถ้าเอากล้องขยาย เอากล้องขยายมาดูส่องดู โอ้ มันมีแต่ตะกอนนอนข้นยั้วเยียะไปหมด เพราะฉะนั้นน้ำตี้ใสเนี่ยญาติโยมยังบ่ไว้วางใจ๋เตื้อ พระพุทธเจ้าบัญญัติหื้อแก่พระสงฆ์ผู้ตี้จะบวชนั้นเป๋นอัฐบริขารอย่างนึ่งคือเครื่องกรองน้ำ เครื่องกรองน้ำนี้มีมาในสมัยครั้งพุทธกาลแล้ว เครื่องกรองน้ำตี้เป๋นอัฐบริขารของตุ๊เจ้านั้น มันเป๋นลักษณะอย่างกลมเนี่ย อย่างกลมม็อกเนี่ยญาติโยมเน่อ ตังลุ่มเปิ้นโลงหมด ตังลุ่มตังโลงหมด แต่เปิ้นเอาผ้าหุ้มไว้ตังลุ่ม ตังบนก็มีช่อง มีฮูขึ้นมาตังบน เป๋นกั๋นขึ้นมาตังบน เมื่อเฮาจุ่มน้ำเนี่ย เอาจุ่มเข้าน้ำแล้วก็เอามือตึ๊ดตังบนเนี่ย น้ำจะอยู่ตังใน เพราะอากาศมันออกบ่ได้ ก็กรองน้ำ กรองน้ำเอามาดื่ม น้ำบ่มีตั๋วสัตว์ บ่มีสิ่งสกปรก ก็ตุ๊เจ้าบ่มีอาบัติ ตุ๊เจ้าดื่มน้ำตี้มีตั๋วสัตว์ เกิดอาบัติทุกกฎ นี่ญาติโยม เพราะฉะนั้นน้ำในตุ่มในหม้อในไหเนี่ย มันบ่สะอาด จิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น ญาติโยมเน่อ เฮาบ่เฉลี่ยเจียจาน บ่กิ๋นบ่ตาน บ่ไปปบปะคนนั้นคนนี้ บ่สามัคคีกับคนอื่นเขา เนี่ยก็เหมือนกับน้ำตี้มันบ่กว้างบ่ไหล น้ำอยู่ในตุ่มในหม้อในไห เพราะฉะนั้นก๋านหื้อตานเปื้อตัดกิเลสตั๋วเนี่ย ตั๋วมัจฉริยะ ตั๋วตระหนี่ ตั๋วขี้เหนียว ก๋านหื้อตานนั้น ตานแบ่งออกเป๋นสามประก๋าน นึ่ง อามิสตาน คือตานโดยอามิส คือสิ่งของ เป๋นเงิน เป๋นทอง เป๋นดอกไม้ ธูปเตียน คิลานปัจจัย ข้าวน้ำอาหาร นะ ทุกสิ่งทุกอย่าง นี่คือเป๋นอามิสตี้ อโรคยา เมื่อ เจริญธรรมะ เป๋นก็สุดีงามง่าย เป๋นคนดีอะ พระเนี่ยเป๋นคนดี เพราะว่ายอมแพ้ แพ้เป๋นพระ ชนะเป๋นมาร เขาชนะไปก็เป๋นมารน่ะ เฮายอมก๊าน เฮาเป๋นพระก้มหน้าหลับต๋าไป ประพฤติปฏิบัติไป เนี่ยญาติโยมหื้ออภัยตาน กำโบราณเปิ้นบอกว่า คนเฮามันเป๋นธรรมดาเหมือนกับถ้วยกับจ๊อน เปิ้นผูกเป๋นปริศนา กำอู้กำจ๋าโบราณว่า ถ้วยและจ๊อนเครื่องครัวสงสาร บ่มีวิญญาณยังฮู้ถูกต้อง ฟัดฟาดกั๋นเสียงดังคิงค้องแหง ยังแตกในลั่นจัด จาตี้สุดคนเราปุถุชนแน่ชัด จักบ่ขัดข้องกั๋นฉันใด คนเฮานี่มันเป๋นปุถุชน ปุถุเนี่ยแปลว่าหนา ชนตี้มันเกิดมามันหนา มันหนาด้วยกิเลสน่ะ ญาติโยม ความโลภ ความโกรธ ความหลง เข้าข้างตั๋วเอง เข้าข้างตั๋วเก่า เข้าข้างปี้ เข้าข้างน้อง เนี่ยคือปุถุชน ถ้าบ่หื้อมันเดือดร้อนก็ตั้งจิตขึ้นสูงขึ้นไปเป๋นอริยชน เป๋นชนตี้ประเสริฐ เนี่ยหื้อดับซึ่งกั๋นและกั๋น หื้ออภัยตานและกั๋น โลกเฮาจะเย็นสงบได้ก็อยู่ตี้ก๋านอภัยเน่อ อภัยตาน เนี่ยญาติโยม อันนี้อู้เถิงเรื่องตาน ตานแบ่งออกเป๋นสามประก๋าน คืออามิสตาน ตานด้วยวัตถุสิ่งของ ขึ้นมาแหมจั๊นนึ่งก็ธรรมตาน หื้อธรรมะเป๋นตาน ขึ้นไปแหมจั๊นนึ่งก็คือหื้อมีอภัยตาน อภัยแก่สรรพสัตว์ตังหลาย จะไปบุบมัน จะไปค่ำมัน ญาติโยม เนี่ย แต่ก่อนเฮาใจ๊เอาควายเอาวัว มาไถนา มาไถนาเทียมเกวียน ใส่เกวียนใส่ล้อ เปิ้นไปล้อไปนาอย่างบ่ดี เอาค้อนไปบุบเปิ้นเนาะ เอาค้อนไปบุบไปตี๋เปิ้น สัตว์เดรัจฉานเนี่ย มันบ่ฮู้กำจ๋ากำปากกำคน บางคนเฮาก็เหี้ยมเกรียมเนี่ย ญาติโยม จิตเมตต๋าตี้จะอารีต่อสรรพสัตว์ตังหลายบ่มีละ แล้วก็สัตว์ตังหลายเนี่ย มันก็อาฆาตไว้เนี่ย อาฆาต ต๋ามันขวาง ญาติโยม ไปบุบไปตี๋มัน ต๋ามันขวาง เพราะฉะนั้นมันก็เป๋นกรรมเป๋นเวรมาเต้ามาตัน เมื่อเฮายังมีชีวิตอยู่ สุดท้ายเมื่อบารมีบุญใก้หมดเนี่ย สัตว์ตังหลายนี่ก็มาเป๋นเจ้ากรรมนายเวรเฮาอะนะ เป๋นเจ้ากรรมนายเวรมาเต้ามาตัน เจ็บนั่นปวดนี่ เสียแข้งเสียขา เสียองคลักษณะ เพราะเป๋นกรรม เป๋นบุพกรรมตี้ได้ทำกับสัตว์ตังหลาย สัตว์ตังหลายนี่เป๋นต้น เนี่ยญาติโยมเน่อ จะไปผูกเวรผูกกรรม นี่ก็คือเรื่องอภัยซึ่งกั๋นและกั๋น นี่เป๋นตาน เรียกว่าอภัยตาน จากตานฐานเบื้องต้นในก๋านประพฤติปฏิบัติเฮาขึ้นไปแหมจั๊นนึ่งเน่อ เป๋นกิริยาของก๋านทำบุญ ก็คือก๋านรักษาตั๋วเอง รักษาตั๋วเก่า ก็คือก๋านรักษาศีลนั่นเอง ญาติโยม ฆราวาสจาวบ้านเฮาบ่ต้องเอาหยังนักอะ เพียงแต่ศีลห้านี่ก็ปอละ เปิ้นก็ประกาศทั่วบ้านทั่วเมือง หื้อทุกคนทุกท่าน จะอยู่สงบเย็นได้ก็ต้องอาศัยศีลธรรม ศีลห้าเนี่ย หื้อรักษาเป๋นอาจีนและประจ๋ำ ศีลห้าก็คือหลักธรรมตี้จะต้องนำมาประพฤติปฏิบัติมีห้าประก๋าน หนึ่ง คือเว้นจากก๋านฆ่าสัตว์ สอง เว้นจากก๋านลักทรัพย์ กึ๊ดโลภ กึ๊ดอำ กึ๊ดขโมยของคนอื่น หยิบฉวยของคนอื่นเขา สาม ห้ามประพฤติผิดในก๋ามตี้ฮักตี้ชอบใจ๋ของคนตี้มีเจ้าของเป๋นผัวเป๋นเมีย สี่ พึงเว้นจากก๋านพูดเท็จ พูดตี้บ่เป๋นสัปปะระวาจ๋า กำจุกำร่าย พึงเว้น รักษาศีลห้า ศีลข้อตี้ห้า พึงเว้นจากก๋านดื่มสุราและเมรัย อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท เฮารักษาศีลห้า อยู่ในต๋นในตั๋วเฮา บ่ปิ้วบ่แมง บ่หื้อมันขาดตกบกพร่องตังห้าประก๋านเนี่ย คนนั้นจะมีความสุข ครอบครัวก็มีความสุข ผัวเมียอยู่ตวยกั๋น มีทิฐิ มีความเห็นกั๋นอยู่อย่างถูกต้อง ผัวมีศีล เมียมีธรรม ผัวมีศีล เมียมีศีล อยู่ตวยกั๋นเนี่ย เรียกว่าทิฐิ สัมมาทิฏฐิอยู่ตวยกั๋นเนี่ย เปิ้นว่ามีความสุข มีความสุข เพราะได้เห็นความพร้องกั๋น ตุ๊เจ้าก็ปั๋นศีลหื้อแก่ศรัทธาญาติโยมว่า สีเลนะสุขติงยันติ ผู้ตี้จะเถิงความสุขได้ ตังก๋ายตังใจ๋ก็เพราะศีล สีเลนะโภคสัมปทา ผู้ตี้จะมีโภคทรัพย์สมบัติได้ก็เพราะศีล สีเลนะนิพพุติงยันติ ผู้ตี้จะเถิงนิพพิทาคือความสงบเย็น เถิงนิพพาน ก็เพราะศีลน่ะ เนี่ย ญาติโยม ศีลนี่เป๋นสิ่งสำคัญ ศีลแปลว่าปกติ ปกติก๋าย ปกติวาจ๋า เมื่อศีลเฮาดี ศีลเฮาพร้อมแล้ว บุญตั๋วนึ่งก็จะเกิดขึ้น ก๋านตี้เฮาและต้านตังหลายได้ฮักษาศีล จากศีลขึ้นไปแหมจั๊นนึ่งก็คือภาวนา ภาวนามัย บุญสำเร็จด้วยก๋านเจริญสมาธิภาวนา ภาวนานี่เป๋นบุญสูงสุดเน่อญาติโยม ถ้าเฮาได้ประพฤติปฏิบัติ ดูจิตดูใจ๋ เจริญสมาธิภาวนา วิปัสสนากรรมฐานอย่างเป๋นอาจิณประจ๋ำ คนนั้นจะมีความสุข มีบารมี มีบุญเกิดขึ้น ภาวนาก็ทำหื้อเกิดมีขึ้น จากก๋านตี้เฮาได้ตั้งอกตั้งใจ๋ทำ ญาติโยมบ่มีเวลาก่อนจะหลับจะนอน หื้อมีภารกิจส่วนตั๋วตี้จะต้องทำเป๋นอาจิณประจ๋ำ คือไหว้พระนะ ญาติโยมไหว้พระสวดมนต์ แล้วก็นั่งเจริญสมาธิภาวนาหื้อสักหน้อยนึ่ง 3 นาที 5 นาที เฮาก็จะได้บุญได้กุศล ฟอกจิตฟอกใจ๋หื้อเจริญรุ่งเรือง เนี่ย ภาวนาเนี่ยทำหื้อจิตใจ๋เฮาสงบเย็น เยือกเย็น บ่โกรธง่าย บ่มีโมโหโทโสง่าย จะฮู้จักตั๋วเองเข้านักๆ ตั๋วเองนี่เฮาจะฮู้จักตั๋วเก่า เมื่อตั๋วเฮาได้ฮู้จักตั๋วเก่าแล้ว เฮาก็จื้อว่าเฮาจะฮู้แจ้งเห็นจริงในก๋านดำเนิน ในก๋านสร้างความสุขหื้อเกิดชีวิตกับตั๋วเองได้ โดยก๋านสร้างบุญสร้างกุศล บุญตี้จะทำเป๋นบารมีหื้อเกิดขึ้นกับเฮา ดังตี้อาตมาได้สาธยายหื้อต้านตังหลายฟังว่า บุญเกิดจากก๋านให้ทาน บุญเกิดจากก๋านฮักษาศีล และก็บุญเกิดจากก๋านเจริญสมาธิภาวนา ทานศีลภาวนาเนี่ยเป๋นหลักใหญ่ของเฮาชาวพุทธเน่อ หื้อทำครบสามประก๋านเนี่ย บุญก็จะเกิดขึ้นกับต๋นกับตั๋วเฮา บุญนี่ต้องฮักษาไว้ตลอดเวลา ญาติโยมจะไปหื้อมันพลาดพลั้ง เสื่อมเสียเสียหาย บุญนี่มันหมดได้เสี้ยงได้ ญาติโยม บุญหมดบุญเสี้ยงเนี่ย มันมีเกิดขึ้นกับเฮา กับต้าน กับต๋น กับตั๋ว แม้แต่ว่าในมนุษย์เฮาเนี่ย ก็ยังมีอยู่คนตี้หมดบุญ ขึ้นไปบนสวรรค์จั๊นฟ้า เตวดาก็หมดบุญ ญาติโยม เตวบุตรต๋นนึ่งได้ไปหันเตวดาต๋นนึ่งหมดบุญ บนสวรรค์ฟากฟ้า เตวดาก็จะต้องต๋ายละ หมดบุญละ คือลักษณะของเตวดาต๋นนี้หมดบุญนั้นก็คือ ลักษณะฮ้อนอยู่บ่เป๋นบ่อน ตี้นั่งฮ้อนกระด้างแข็ง ผุดลุกผุดนั่ง ญาติโยม นั่งบ่เป๋นบ่อน อย่างเฮาดูอี่เกสมัยก่อนนั่นแหละ พญาอินทร์ มันจะโปรดหน่อเนื้อกษัตริย์ในโลกมนุษย์ ไปนั่งบัลลังก์ โอ้ วันนี้ตี้นั่งยังฮ้อนเนี่ย โอ้ นั่งบ่ม่วน นั่งฮ้อน ก็แหวกม่านดู โห เป๋นว่าหน่อนั้นถูกค่ำขาราวี จะต้องไปจ้วยมันเนี่ย ตี้นั่งมันฮ้อน ตี้นั่งเตวดาบนสวรรค์จั๊นฟ้าก็ฮ้อน ญาติโยม ผุดลุกผุดนั่ง อยู่บ่เป๋นบ่อน อยู่บ่ม่วน นะ ตี้ลักษณะตี้นั่งกระด้างแข็งฮ้อน นี่ลักษณะตี้นึ่ง ลักษณะสอง เตวดาหมดบุญก็คือ ผิวพรรณวรรณะอันหม่นอันหมอง อันเศร้าอันหมอง ขรุขระ บ่มีมี่บ่มีมัน เนี่ย เรียกว่าบุญบ่มีละ เฮาไปบอกบุญก็ตึงบ่ฮับ เตวดาหมดบุญ นี่ประก๋านตี้สอง คือ วรรณะผิวพรรณอันหม่นอันหมอง อันเศร้าหมอง ขรุขระไปหมด ประก๋านตี้สาม เสื้อผ้าอาภรณ์ โอ้ หม่นหมองไปหมด บ่มีสีบ่มีสัน นี่ ลักษณะหมดบุญ ประก๋านตี้สาม ก็คือดอกไม้ประดับเตวดา แจกันซ้าย แจกันขวา มันเหี่ยวแห้งไปหมด ญาติโยม นี่เตวดาบนสวรรค์ มนุษย์เฮาก็เช่นเดียวกั๋น บ้านใผบ่ปลูกดอกบ่ปลูกดวง หิ้งปู๋จา ดอกไม้แห้งละคะ บ่เป๋นสักเตื้อเน่อ บุญจะหมดเน่อ ญาติโยมเน่อ บารมีบุญจะหมด ต้องไปเปลี่ยน ใส่แจกันดอกไม้หื้อมันชุ่มชื่นอยู่ตลอดเวลา บุญบารมีก็จะเกิดขึ้น ประก๋านตี้ห้าก็คือหายใจ๋เข้าออกเนี่ย ฮ้อนปาก ฮ้อนฮูดัง หว่ง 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 เนี่ย คือลักษณะเตวดาหมดบุญ คนเฮาก็หมดบุญเช่นเดียวกั๋น โรคภัยไข้เจ็บ หายใจ๋เข้าออก ฮ้อนปาก ฮ้อนฮูดัง ทีนี้เตวดาต๋าย เตวดาต๋าย เตวดาถลาไปเกิดตี้ไหน ญาติโยม บ่ได้ไปเกิดในภพอื่นแดนอื่น ถลามาตั้งต้นตี้เมืองมนุษย์เมืองคนอันเนี่ย เป๋นเส้นสตาร์ท สร้างคุณงามความดี สร้างบารมีแหมใหม่ เริ่มมาสร้างบารมีแหมใหม่ ตั้งแต่ตานะบารมี ศีลบารมี เนกขัมมะบารมี วิริยะบารมี สัจจะบารมี ปัญญาบารมี บารมี 30 ตั๊ด 10 ตั๊ดเนี่ย จะได้ไปเกิดบนสวรรค์ อย่างน้อยก็ต้องมีศีลห้าหื้อบริสุทธิ์ผุดผ่อง เพราะฉะนั้นเฮาได้เกิดมาเป๋นมนุษย์เป๋นคน ในโลกมนุษย์เนี่ยอยู่จั๊นก๋าง ลุ่มเฮาเป๋นหม้อนรก บนเฮาเป๋นสวรรค์ เฮาอยู่จั๊นก๋าง มีโอกาสญาติโยม จะไปสวรรค์ก็ได้ จะไปหม้อนรกก็ได้ อยู่ตี้เฮาได้ประพฤติปฏิบัติ ก็อยู่ตี้ใจ๋เฮาทุกท่านทุกคนมีโอกาส เพราะฉะนั้นเกิดมาทั้งทีเนี่ย ได้พบพระพุทธศาสนา ทั้งทีและโอกาส เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากเดียวไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมืองของเฮา เฮาได้เกิดเป๋นมนุษย์ เป๋นบุญญาลาภอันประเสริฐแล้ว รักษาของความเป๋นมนุษย์หื้อดี มีตาน มีศีล มีบำเพ็งเจริญภาวนา ก็เป๋นหนตางแห่งนำมาแห่งความสุข ความเจริญ ความบารมีบุญกุศลเกิดขึ้นกับเฮาอย่างแน่นอน อย่างนี้เป๋นต้น เอาละ วันนี้รายการธรรมะประทีปส่องตาง ได้มาปบปะกับญาติโยม ท่านสาธุชนทั้งหลายก็พอสมควรแก่กาลเวลา โอกาสนี้ก็ขออำนวยอวยใจ๋หื้อป้อออกศรัทธาสาธุชนญาติโยมทุกท่าน หื้อท่านทั้งหลายได้ประสบสุขโชคดี ประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาล เหมือนกั๋นทุกท่านทุกคนโดยเทอญ